이거 다시 한번 봤습니다. 화단에서 나와! 여러분 지금 화단에서 나오세요. 진짜로. 남의 집 화단에 왜 들어가 있어? 자, 일단 숨 좀 고르고 숨 좀 고르고 심호흡. 자, 인사해 주시죠. 안녕하세요. 반갑습니다. 여러분의 가수, 여러분의 위안, 여러분의 의견, 여러분께 반갑게 인사드리는 가수 김현철입니다. 많이 들었네. 많이 들었어. 많이 그동안 나가했어요. 아니, 이거 이제 많이 들었네. 김현철입니다. 네. 그럼 집에서 가까우기가 좋죠? 네, 360도 각도고요. 집 앞에서도 지금 난리 아닙니다. 공연하고 있고요. 그리고 저 오늘 네, 하시면 돼요. 다른 네. 있는데 네. 오늘 여러분들 뵙고 싶어서 네. 이리로 왔습니다. 아니, 지금 스칸센이 문 연 이후로 입주한 이후로 최대 인원이 와 있어요. 어마무시하네요. 지금 약 5천여 분이, 내일까지 아마 한 2만여 분이 네. 이곳을 다녀가십니다. 네. 다시 한번 나와 계시는 우리 입주민들한테 박수 한번 주세요. 그럼 네, 좋은 공연 해주시고 장사하시는데 오늘 장사 안 쓰시더라도 내일 네. 대박 나실 거예요. 예. 네, 우리 10대 소리 질러! 현정이 뭐야, 현정 20대 소리 질러! 30대 소리 질러주세요! 40대, 40대! 50대, 70대, 살아있어! 100대. 안심 건강하세요. 대한민국에 100세 이상의 어르신들이 2,500분이 생존해 계십니다. 네. 진실이에요? 로스쿨 맞지? 로스쿨 맞지? 맞아. 맞아요? 우리 로스쿨 학생도 있고. 어이구! 축하해요! 그러니까 외국만 로스쿨이에요. 아, 네네. 진짜로 다니는지 모르고 학점도 안 되었으니까. 네. 오늘 자. 정말 좋은 날인가봐요. 다 공연들이 많아요. 아, 다 10월달에 원래 그래요. 네, 특히 이곡 공연이 제일 핫하다는 소문이 있던데. 그리고 여기서 저 뒤에까지만 그냥 천명이 있는 거예요. 네. 여러분, 뭐 달라고 불꽃 보러 여기 들어갑니까? 집에서 리스트로 다 나오는데. 그럼 강아지 뭘 들어가요? 바가지 음수로. 그냥 와이트 틀면 나와요, 쏘는 거. 내년에는 여기에서 여기서 한번 쏴버릴까? 돈 얼마 안 들어요. 돈은 얼마 안 드는데 허가를 많이 받아야 돼. 시청, 군부대, 소방서, 여기서 허가만 떨어지면 바로 쏠 수 있어요. 어떻게 여기 활성화 시켜주면 저희가 내년에 쏴버릴게요. 진짜로. 여러분이 스카이센 살려주시면 내년에 이곳에서 여의도 가지 말고 북쪽으로 한번 해봅시다! 해봅시다! 가자! 그날 김현정 또 불러서 북쪽으로 불러서 춤추라고. 나는 집에서 2km밖에 안 돼. 자기가 숨 쉬었으니까 두 번째 노래. 네, 우리 김종석 씨 말 정말 잘하시죠? 네, 너무너무 재밌어요. 같이 행사 다닐 때마다 정말 할만 날 정도로 재밌게 입담이 좋습니다. 우리 김종석 씨 위해서 여러분 박수 한번 크게 쳐주세요. 네, 고맙습니다. 예. 항상 가수를 위해서 박수만 쳐달라고 하는데 아까 노래를 굉장히 잘하더라고요. 그 복면가왕 때 하던 노래죠? 망쳤어요, 오늘. 아니에요. 성대가 쳐가지고. 아니요, 잘하셨습니다. 혼자 한 사랑이라는 노래 아시는 분들, 아까 그녀와 이별 때처럼 똑같이 불러주실 거죠? 어우, 관객면 어짱! 나이스! 감사합니다. 그럼 이 노래 아시는 분들 두 손으로 머리 위로 박수도 쳐주시고 함성도 좋고 노래도 따라 불러주시고 좀 틈과 틈 사이가 너무 좁긴 하지만 아는 안무는 또 함께 즐겨주실 거죠? 준비됐나요? 완전 준비되셨죠? 네, 준비되신 여러분들을 위해서 음악 큐! 내게 잠시만요. 음악 준비했어요. 감독님, 음악 꺼봐요, 꺼봐. 음악을 끄라고. 제가 정신 좀 차려. 아닙니다. 그게 아니라 예. 제가 예. 혼자 한 사랑을 틀어달라 그러고 되돌아온 이별을 튼 이유가 있어요. 왜요? 정말 아는지 안 아는지. 아니, 아까도 그랬어요. 아까도 그랬어요. 아니 정말. 진짜요? 네. 맞춘 거죠? 자. 그래서 여러분들의
이 반응을 보고 싶었는데 아무도 아니야 라는 얘기를 안 하셔가지고 아니야 그 얘기를 듣고 싶어서 음악을 그렇게 한번 틀어봤는데 재미없었어요? 요즘에 유튜브 하니까 개인기가 많이 늘었네. 네, 멍 때리는 김현정이라는 실시간 채팅으로 소통하고 있습니다. 여러분 좀 들어오세요. 네, 들어오는 사람이 없어서 그래. 멍 때리는군요, 김현정. 많이들 눌러주시고 네, 혼자 사랑은 있다 앵콜 받으면 불러드릴 거고요. 되돌아온 이별 띄워드릴 무서워서 노래 못하겠어요. 일단 하시면 돼요. 내겐 이런 옷을 줄어냈어 내 사랑을 얻기에 상처받는 이 나를 만나서 나는 모든 게 다 잃었어 너 이렇게 변하려고 내 사랑한 너니 변하는 그냥 봐도 길긴 기네요. 그죠? 농담이니까 할 게 많아요. 물도 마셔야 되고 여러분들의 또 관객 호응도도 봐야 되고 제발 화단에서 좀 나와주세요. 아따 말 구견이 안 되네 진짜로. 그냥 남의 집이라니까요. 꼬맹이들 나와 빨리 너희들 밖으로 나와요. 어르신도 나오시고 내일 아침에 행사 끝나고 요거도 먹을 일 없잖아요. 우리가 행사 잘 끝내고 그죠? 누가 남의 집 우리 집에 와가지고 화단 밟아놓고 하면 기분 나쁘잖아. 이쪽으로 얼마나 질서를 잘 지켜. 저기 화단에 지금 들어가 계신 거죠?
아줌마 일어나봐요. 남의 집 얘기하는 게 아니 진짜 나와 빨리 거기서 나와 빨리. 지금 화살에 들어가 계신 거 아니에요? 거기 뭐 돌이 있어요 지금 밑에? 네, 지금 김종석 씨가 돌이 있는 거죠? 돌이 있는 건 괜찮아. 경비원 근데 그 안으로 들어가지만 말라고. 를 하고 있어요. 아 여기 돌 위에 서 있어 괜찮아. 아니 왜 그러냐면 서로 약속한 게 있어가지고 우리가 그걸 틀을 깨면 안 돼요. 중요한 문제네요. 우리도 그냥 노래만 하고 공연 가면 되는데 나중에 또 다른 분들이 또 혼나시니까 또 그분들이 또 여러분들 권유해서 또 일할 수 없잖아. 수업 다 하셨어요? 이미 아까 다셨어. 그래요? 그럼 계속해 네가. 아니야, 가지마. 아니 저랑은 친구인데 오늘 삼성동에서도 지금 공연이 있어가지고 거기 해찬아 오는데 2시간 걸렸대요. 지금 삼성동에 근데 박수 한번 줘야 돼. 지금 K-pop 페스티벌 있잖아요. 네. 미리 왔습니다. 이 대한민국이 문제가 있는 자화자찬을 예. 근데 우리 실제로 이런 게 필요한 거야 국민들은 그죠? 안 그래요? 누가 여러분 찾아서 이렇게 해주겠어? 여러분 돈 된 거 아니잖아. 그죠? 혹시 오늘 여기 잃어버린 아이나 잃어버린 강아지 없죠? 한 명도 없어. 아 이 얘기하니까 생각났어. 저번에 저희 같이 공연을 하는데 김현정 씨 또 노래하는데 아주머니가 고양이를 데리고 왔나봐요. 다 돌려 애가 튀어나가버린 거야. 근데 그 이름이 제니라는 거요. 우리 제니 좀 찾아주세요. 그래도 몇 살입니까? 6개월. 근데 진짜 못 찾았어요. 네, 엄청 울고 난리 나셨거든요. 네. 이렇게 사람들이 많은 곳에서는 늘 그런 게 걱정입니다. 우리 애들 안 졸리지? 우리 애들. 좋아요. 근데 어제보다는 따뜻해요 날씨가. 그리고 애들이 오늘 자유분방하면서 이렇게 계속 앉아있어. 자기들하고는 아무 관심이 없는 노래인데도. 방금 빵을 웃고 있어요. 유진스는 알아요? 사고 치지 말아요. 사고 치지 마. 애들이 국민초조보다 뉴진스를 더 알아. 평소에 사고 치지 말아요. 저기 애기들 거기 아, 안전 조심하셔서 네, 모서리에 무대에서 팔을 떼셔야 되는데요. 네 지켜주세요. 이 조심하셔야 돼서 다치실까 요즘에 봐요. 안전 불감증 있어가지고 무조건 여기 좀 띄워줘야지. 띄워줘. 됐어. 조금씩만 양보해주세요. 조금씩만. 네, 안전이 요새 많이 문제인가 봐요. 네, 문제죠. 다들 이해해 주시고요. 다음 노래 가기 전에 여러분들 큰 흥성에 너무너무 감사합니다. 여러분들 건강히 잘 지내고 계신 거 맞죠? 여러분 뭐 앞에서도 정말 즐겁게 잘 지내시는 거 봤는데 염치 없게 두 곡이 지났는데 그냥 앵콜 한 곡 받으면 안 될까요? 저기 여러분 김현정 씨랑 약속한 게 있어요. 이 노래 끝난 다음에 앵콜 크게 외쳐주시면 돼요. 아셨죠? 너 알아듣는 짓 하지 마라. 네, 염치 없는 가수 김현정이었습니다. 자, 앵콜 한번 받을게요. 감사합니다. 노래를 많이 많이 부르는 가수분들도 있고 저처럼 염치 없이 두 곡부터 앵콜 받는 가수가 있습니다. 멍 때리는 그녀들 김현정이에요. 네, 멍 때리는 김현정. 네, 구독, 좋아요, 알림까지 신청해 주시면 더할 나위 없이 감사하고요. 다음 노래는 여러분들의 아주 과즙같이 달콤하고 상큼하고 그때 그 시절에 정말 여러분들 사랑 많이 받았던 혼자는 사랑 준비했습니다. 아세요? 아시는 분들 이 춤 뭐죠? 펭귄춤! 오! 펭귄춤 외치신 분 30대? 네! 시원하다. 40대? 30대! 30대! 네, 두 말도 않지 않고 아주 씩씩했어요. 30대! 네, 됐습니다. 혼자 사랑 하시는 분들 잠깐만. 다운이 안 되고 있어. 다운이 안 돼요? 네, 전화기 다운이 안 되고 있어. 아니 다른 전화기라도 빨리 갖다 앵콜 꽂아. 마지막 곡을 이거 꽂으면 되잖아. 바꾸자고요? 네. 지금 아까 뭐 실시간으로 드론 띄우고 뭐 띄우고 그렇게 막 여기? 과학기술 얘기했는데 음악이 다운이 안 되는 경우 있어요. 알죠? 아직 앵콜 안 받았는데 그냥 노래를 막 정해버리면 멍부터 합시다. 그러면 인범이 없으면은 그냥 생키면 되지. 그러면 다운이 안 되는 동안 다운 전에 네. 제가 개인적으로 네. 좀 젊으신 분들은 좋아하실지 모르겠지만 네. 얼마 전에 명절이 지났잖아요. 네네네. 명절 하면은 그 춘향가라는 판소리가 있어요. 아 남원에서만 듣는다는. 네.
젊은 분들도 좋아하실 건데 또 나이가 있으신 분들도 있으니까 나이도? 부족하지만 행운전 한번 해볼까요? 이 앞에 계신 우리 형님을 위해서 하는 거예요. 중요한 거. 네, 어르신들이 좀 있으신 것 같아서 있어요. 방자 품보 듣고 청양 부르러 건너간다. 맵시 있는 자방자 태도 좋은 자방자 연잎 뻥치 둘러쓰고 청청거리며 건너갈지 조약돌도 뻑져 양요한 친척 꾀꼬리 득처후에 맞추나이야 보고 서왕모 요지원의 편지 전트 종조같이 이리저리 건너가 춘향 추천하는 꽃 파드드드드 달려들어 안아야겠다 춘향아 그 오프스타 위에 있는 춘향아 남자예요. 아 남자분이세요? 네, 남자예요. 혼자 또 보시면 혼자 문을 열고 손을 흔들고 계셔서 소리 잘 들리세요? 잘 네, 들리죠? 잘 들리면 머리 위로 하트 한번 보여주세요. 아니 근데 저분이 아까는 반바지를 입고 있었어요. 우리 김현정 선수 원피스로 갈아입으셨네. 의상을 맞췄어요. 진짜로. 제가 계속 보고 있었어요. 아 근데 그걸 언제 배웠어요? 어떤 거부터 하는데요? 혼자 한 사람부터? 네, 드디어 방자전에 이어 혼자 한 사랑이 다운로드가 완료됐습니다. 이야. 이렇게 기쁜 날, 네, 감독님 고생하셨습니다, 박 감독님. 네, 요즘 같은 세상에 음악 다운로드가 네 아주 신선하고 레트로틱하고 약간 아날로그 느낌이 드네요. 김현정 씨 학교 다닐 때 천리안 썼잖아요. 옛날 그 CD 갖고 다니면서 음악 들었던 그럼요. 요즘은 네, USB로 파일로 아주 신선했습니다. 쭉 혼자 한 사람 띄워드리도록 하겠습니다. 아시는 분들 같이 박수 박수. 야! 놀자 놀자.
진짜 명함께서 대사 다 받았어. 자, 여러분들은 저랑 약속해 주실 게 있어요. 휴지를 여기다 버리고 가시면 죄 받으실 거예요. 본인이 손에 들고 있는 휴지는 쓰레기통에 버려주시고 이 스칸선에 피해를 주면 안 돼요, 여러분. 아셨죠? 약속하실 거죠? 남이 버렸더라도 여러분이 주워가세요. 재활용해 주세요. 자, 그게 매너잖아요. 그럼요. 우리 지성이니까 다 4년대 나오셨어요. 서울대, 연대, 고대. 경희대 나온 사람 없죠? 딱 그 대학 사람들만 모였어요, 오늘. 네. 차도 다 벤츠, BMW, 아우디, S 이상. 아, 부럽습니다. 네. 무슨 백설공주 마녀예요? 수가 사람을 정확히 하시고? 저 오늘 이렇게 우리 스카세 최초로 360도 무대를 사용하고 있는데 괜찮으시죠, 이것도? 네. 네, 무대가 돌아가지 않아서 제가 돌아오고 있습니다. 저희가 뭐 돈이 없어서 뒤에 안 세운 게 아니에요. 공간이 좀 그런 부분들이 좀 있어서 서로 가까운 데 소통하기 위해서 한 거고. 네, 굉장히 가까워서 좋습니다. 네, 마지막 노래네요. 네. 이 마지막 노래는 네. 여러분들이 다 아시는 곡으로 하겠습니다. 그렇죠. 국민가요 해주세요. 네. 뭐라고요? 그러면 멍이 좋긴 한데 네. 그 앵콜은 네. 들었을 때 알 뿐만 아니라 이 노래는 가사도 내가 안다. 네. 1절 정도는 혼자 부를 수도 있다. 이렇게 해서 그리고 첫번입니다. 춤도 첫 번. 있다. 저 이제 여기 앉아있는 분 다 일어서세요, 이제. 이게 마지막 노래야. 다 일어서요, 이제. 아, 제가 저한테 가까이 마지막 와. 노래가요? 자, 일어서시고 그 앞에 서 있어. 움직이지 말고. 자, 앞으로 보세요. 자, 앞으로 와. 가까이 서서 봐, 이제. 김현재 못 보니까. 자, 가까이 와. 가까이. 이 모서리에만 대지 마세요. 앉아성에서. 앉아주시느라 고생하셨어요. 고생하셨습니다. 자, 마지막 여러분. 노래예요. 여러분, 우리 다 지성인이잖아요. 자, 예뻐요. 하나 들어가지 마시고, 하나 들어가지 마시고, 그 자리에서 마지막 김현정 씨가 함께 해주시면 좋을 것 같습니다. 두 손을 머리 위로. 위로! 왼쪽에서 오른쪽으로 다 같이 하나, 둘, 셋 하면 뭐라고요? 너 나를 그렇지 않니 너는 너도 몰라 사랑해 다시 떠날 수 없어 근데 나는 내가 그대 기억해 좀더 크게 잘못이었어 너를 향해도 나는 한가위 다시 와도 뭐야 그런 너네 뜻대로 모두 맞춰준 너 하나가 되어오르는 내가 필요했을 때 다 돌려라 너를 만나기 전에 내 모습으로 추억으로 돌리기야 내 상처가 너무 커 바랄게 다음번에 너를 사랑한다면 나 같은 사람 또 만나기를 네, 고맙습니다. 앵콜상을 여러분이 다 해주셨네요. 지금까지 김현정 씨였습니다. 감사합니다. 여러분이 다 했어요. 자, 음악 나오면 지금보다 더 크게 불러주실 거죠? 네. 다치지 마시고 있는 자리에서 손을 뻗은 후에 계속 위험하지 않게 자, 문이 앞으로 이제 밀지 말고 가만히 그 자리에 서 그 계시면 자리에서 손만 부서 한 장으로 뜨시면서 소리 지르시면 되겠습니다. 여러분 건강하게 오늘 즐거운 하루 되시고 즐거운 밤 되세요. I love you. Thank you. 음악 주세요. Let's go. Let's go. 내가 그 손만 위로 같이 하나 둘 셋. 같이 가. 하나 둘 셋. 같이 가. 손을 크게 쏴게. 우리 몰라.
수고하셨어요. 이제는 해도 소용이 없어. 끝났어요. 백답해가지고 하나. 자, 오늘 힐스테이스트 스칸센 여러분과 함께 했고요. 앞으로 스칸센에 관심 많이 가져주시고 극장도 많이 찾아와 주시고 앞에 백돈 돈가스집 저쪽에